제가 결례를 범한 부분이 있었던 것 같아요. 유감을 표하는 의미로 말씀드린 코카인 2톤 보내드리겠습니다. 진짜요? 단체가 지정하는 브라질 국경 인근까지 직접 운반을 하셔야 되는데 가능하시죠? 네, 물론입니다. 다만 이게 워낙 큰 물량이라 콜롬비아에서 수입해서 저희 방식대로 나눠서 운반하려면 그럼 비즈니스 성사된 걸로 알고 성금을 어떻게 지급하실 겁니까? 그럼 이렇게 하죠. 콜롬비아에서 수입부터 하신다고요. 그럼 저희들도 물건 확인을 해야 되니까 저 돌아간 다음에 강푼한테 물건 보여주시면 제가 성금 에스크로 계좌로 보내드리겠습니다. 네, 일리가 있네요. 그렇게 하시죠.